టు మై ఛానల్ సింపుల్ కుకింగ్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు అందరూ ఎలా ఉన్నారు అన్నది మీ కామెంట్ బాక్స్లో కామెంట్ చేయండి. మీరు అందరూ బాగున్నారని అనుకుంటున్నాను. ఎందుకంటే ఇప్పుడు కరోనా సెకండ్ వేవ్ నడుస్తుంది కదండి. మన అందరూ చాలా జాగ్రత్తగా ఉండాలి. మాస్క్ని మరి శానిటైజర్ని యూజ్ చేస్తూ ఉండాలి. సోషల్ డిస్టెన్స్ మెయింటైన్ చేస్తూ మన జాగ్రత్తలో మనం ఉండాలండి. ఈరోజు రెసిపీ పచ్చి దోసకాయల పచ్చడి అండి. తయారు చేసే విధానాన్ని చూద్దాం రండి. ఇది చాలా రుచికరమైన పచ్చడి. ఇది చాలా ట్రెడిషనల్ పచ్చడి అనమాట. అంటే అమ్మమ్మల నాటి కాలం పచ్చడి అనమాట. ఇది ఎంత పాతదైనా రుచి మాత్రంగా సూపర్గా ఉంటుంది. తయారు చేసే విధానాన్ని చూద్దాం రండి. ఎవరైతే నా వీడియోని ఫస్ట్ టైం చూస్తున్నారో నా వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కింద ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. క్లిక్ చేస్తే ఆల్ అనే ఆప్షన్ వస్తుంది. అది క్లిక్ చేస్తే నేను పెట్టే ప్రతి వీడియో మీరు మిస్ కాకుండా చూడగలుగుతారు. పచ్చి దోసకాయ పచ్చడి అండి. ఒక 15 పచ్చిమిరపకాయలు, చిన్న టమాటాలను 5, ఒక 2 వంకాయలు, ఒక చిన్న దోసకాయ అండి, ఒక ½ కేజీలా ఉంది చిన్న దోసకాయ. అన్నిటినీ ఇలా ముక్కలుగా కోసుకోవాలండి. ఇప్పుడు దీన్ని తాలింపు వేసుకోవాలి. కొద్దిగా నూనె పోసుకోవాలండి. పచ్చిమిరపకాయలు, టమాటాలు, వంకాయలు వేసి బాగా వేయించుకోవాలండి. బాగా వేయించుకోవాలండి. ఒక 10 నిమిషాల పాటు వేయించుకుంటే మాకు మీడియంలో పెట్టి వేయించుకోవాలి. బాగా మగ్గుతుంది. దోసకాయ అండి ఇలా చిన్న ముక్కలుగా కోసుకున్నాను. వంకాయ, టమాటా, పచ్చిమిరపకాయ బాగా వేగిపోయిందండి. ఇప్పుడు కొంచెం చల్లనిచ్చి దీన్ని రోట్లో వేసి దంచుకుందాం. చిన్న రోట్లో అండి. రోట్లో కొన్ని వెల్లుల్లిపాయలు, తగినంత ఉప్పు, మనం వేయించి ఉంచుకున్న వంకాయ, టమాటా, పచ్చిమిరపకాయని ఈ రోట్లో వేసి మనం కచ్చాపచ్చాగా దంచుకోవాలండి. మెత్తగా పేస్ట్గా అయిపోయిందండి. దీన్ని ఒక ప్లేట్లోకి తీసేసి ఇప్పుడు దోసకాయ ముక్కల్ని కచ్చాపచ్చాగా దంచుకుందాం. ఇప్పుడు దోసకాయని దంచుకోవాలండి. కచ్చాపచ్చాగా దంచుకోవాలి, మెత్తగా చేయకూడదు. పచ్చి ముక్కల్ని కచ్చాపచ్చాగా దంచుకోవాలి. ఓకేనా? పచ్చి ముక్కల్ని కచ్చాపచ్చాగా దంచుకోవాలండి.
అంటే ఇలా కచ్చా పచ్చ చేయాలి, ఇంకా మెత్తగా చేయకూడదు, ఇలా ఉంటే సరిపోతుంది. ఇప్పుడు మొత్తం కలుపుకొని పచ్చడి తాలింపు వేసుకోవాలి. పచ్చడి తాలింపు వేసుకోవాలండి. ఆవాలు, ఎండుమిరపకాయ, కరివేపాకు 3 ఉంటే సరిపోతుంది. రుచికరమైన పచ్చి దోసకాయ పచ్చడి. పచ్చి దోసకాయ పచ్చడి అండి. చేయడం టేస్ట్ కూడా ఇంకా సరిపోతుంది. తయారు చేసే విధానాన్ని చూసారు కదండి, పచ్చి దోసకాయల పచ్చడి. ఇది ట్రై చేసి టేస్ట్ ఎలా ఉన్నదో అన్నది నా కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.